길게 불고 싶어도 안 되고 네. 그게 이제 좀 더 연습하면서 길어지는 거예요. 트럼펫 배우기 오늘은 다시 개명 처음부터. 네. 그러니까 길게 불러라. 네. 근데요 일주일 내내 연습 하나도 안 와가지고 이게 들겠어요 이게. 아니 트럼펫을 차에다 싣고 돌아다니면서 한 번도 연습도 안 하고 여기 와서 일주일 한번 하니 이게 무슨 되겠어요. 근데 이게 트럼펫이 소리가 너무 커가지고 도대체 아파트 살 수도 없고 어디 가서 살 수도 없고 이게 배우고 싶어도 이게 배우기 쉬운 게 쉽지 않은 게 그렇죠? 그래서 이게 트럼펫 부는 사람들은 아주 네. 희귀해요. 별로 없어요. 없죠. 응. 색스폰 소리보다 이게 몇 배는 더 크잖아요. 그렇죠. 색스폰 소리는 뭐 또 배우기도 쉽고 네. 뭐 내가 더 2달 배워서 이 정도 불렀단 말이죠. 근데 이 트럼펫은 2달 배워갖고 안 돼. 지금 난 2년이 됐는데 야. 2년 배게 그렇다니까요. 그러면 지금 오늘은 도를 레 이렇게 길게 한번 네, 해볼게요. 네. 한번 해볼게요. 근데 응. 전에 막 입을 하고 이랬는데 응. 그냥 가만 보니까 그래요. 그 밀착만 하고 그냥 쏘면 돼. 또 이거 세게 불러야겠어. 아니 아까 사사 불 때 됐는데 다시. 그래 입이 이제 열받아도 또 들대고 그러더라고. 아, 이게 소리만 세게 부르는 게 능사가 아니라 음이 높아져야 되잖아요. 그렇죠. 그러니까 다시 그쪽 조금씩 이제 힘 강약 조절해야죠. 좋았어. 올라가면서 힘을 조금 더 이렇게 올려주면서 자, 해볼게요. 도 이걸 끊지 말고. 네. 이 소리를 내보시죠. 미 소리가 힘을 주거나 이걸 그냥 악물면 안 되고 그냥 살살 예. 살살. 그러니까 이제 그거만 하면 저 동요는 되는 건데 그렇죠. 이제 그게 안 돼서 지금 못해요.
안 되겠다. 자, 동요를 먼저 한 곡 해주세요. 제가 또 보면서 따라갈게요. 산토끼 한번 해주세요. 네. 지금 도솔 미잖아요. 네. 그러면 열고 누르지 않고 높은 도에서 솔 왔다 갔다 했잖아요, 그렇죠? 높은 도에서 소울에 네. 높은 다 건데 이게 그냥 입으로만 그냥. 그 입으로 하는 거잖아요. 네. 이게 지금 낮은 도, 솔, 높은 도가 그러면 저도 낮은 도, 솔, 높은 도 한번 해볼게요. 그건 입술로 다 이렇게 해서. 왜 이러지? 왜 이러지? 아직 이제 힘이 이제 들어갔어요. 어떨 때는 되다가 어떨 때는 안 되다가 네. 이게 연습밖에 없는 거지 뭐. 그렇죠? 어떨 때는 되다가 어떨 때는 안 되다가 그걸 하면 되는 건데. 그럼. 그러니까 이제 어떨 때는 예. 그게 이 솔 같죠? 도 같아요? 높은 도 같아요? 소울이 좀 높은 거고. 높은 소리였어요? 요거 약- 그 높은 도예요, 소울, 높은 도. 그러니까 가운데 걸로 넣어야 돼. 아, 가운데였어요? 시가 가운데 거예요. 아, C가 가운데요? 예. 근데 1번 해놨지? 2번이지. 솔, 라, C가 가운데 거였어요? 아, 그거 저 2번으로 고쳐야지, 2번. 2번. 아, 어쩐지 이상하다 그랬네. 이게 아, 플랫이 있을 때는 그냥 다니까 2번으로 고쳐줘요. 1이고 네. 그냥 아, 샵하고 아무것도 그렇죠. 없이 이해. 이해, 맞아. 야, 이제 여기 그것도 다시 한번 거꾸로 맞는 거 같아. 맞는 것 같죠? 물 빼셔. 뭘 빼? 그게 그 낮은 도가 나오는 그 입술이 있어요. 그래요. 그러니까 그 입술이 아직 적응이 안 돼서 그런 거예요. 나타나는 게. 그러니까 이제 그게 그래서 그게 연습이죠. 나중에 불고 나면 안 네. 되는 거 아닌데. 그게 이제 혀를 이렇게 했다가 네.
쏘면서 혀를 탁 떨어뜨리면서 아. 하면 그냥 소리가 나가고 그래요. 이게 바로 쏘면 안 되고. 솔라 시가 하나구나. 아, 야 조금씩 조금씩 된다. 그러니까 솔라 시도 갔다 내려갔다 한번 해보세요. 올라갔다 내려갔다. 아 이건데 네. 이건데 이제는 찬송가. 아 이거 참 연습 부족이다 연습 부족. 너 처음에는 무슨 놈의 소리가 나는지도 모르고 했는데 이제 어떻게 하면 그 소리가 나온지가 조금 이제 조금 됐는데 그러니까 이게 연습이 부족한 거예요. 연습 부족이에요. 지금 한 달 두 달째 가는데 지금 도미솔도 못 하고 있으니 네. 연습 부족이죠. 꽃밭 꽃 뭐 아까 뭐라고 그랬죠? 꽃밭에서 이거 해 꽃밭에서 그러니까 지금 생각해 보니까 초등학교 때 동요가 왜 이렇게 쉬운가 그랬더니 딱 개명이네 개명. 그렇죠. 다른 게 안 들어갔잖아. 도미솔도 딱 그거네요. 예. 그러니까 지금 뭐요? 아빠하고 나하고 예. 솔라 솔라 솔미레도 그죠? 예. 쉽잖아 그죠? 도라 솔미솔 라라 솔라 솔미레도 레미레미도 레레도레미미미도 라솔라시도솔 도라솔미 도미솔도 도미솔라 솔미 파미레도 밤이래도. 아 그러니까 처음부터 그러니까 이제 이게 도미솔도구나 그냥 그죠? 그러니까 이제 도미솔 요거만 해도 노래가 되고. 야 근데 왜 트럼펫은 낮은 도나 솔이나 높은 도나 왜 똑같아요? 그 구멍이 누르는 것도 없고 그 대신 그거 그 이제 입으로 주둥 이런 걸 할 때는 이게 쉬운 게 아니지. 그거 이제 저 놓고 부를 때는 이제 참. 입술로다가 이거 압을 조금 이렇게 저 압을 높여주면 높은 도가 이거 내려 떨어뜨리면 소리 되고. 이거 왜 내가 이걸 하는 거지 지금? 아 참나 이거.
문제가 뭐냐면 그냥 계속 불면서 손가락을 움직이면 좀 나을 텐데 네. 도하고 그다음에 끊고 하려니까 다시 또 안 나와요 이게 소리가. 글쎄, 그래서 나도 처음에 이거 부를 때게 예. 나도 그랬잖아요. 예. 여기 처음에 부르다 이렇게 누르면 소리가 끊어지는 거야. 그런 거 이상하지 이거. 이게 계속 누르든지 네. 그 소리는 계속 나가야 되는데 네. 요걸 움직일수록 끊어져 버려. 네. 야, 그래서 이게 이 트럼펫이 이게 불량인가 보다. 중국산이랑 그래서 이걸 샀다는 거 아니야. 근데 똑같은 거야. 중국산이랑 미국산이랑 똑같은 거예요. 네, 똑같은 건데 트럼펫 잘못이 아니에요 이게. 기술이 그만큼 이제 습달이 안 됐다는 얘기지. 그러니까 혼자서 연습하실 때 네. 오죽 답답하면 이게 그래서 자꾸 끊어지니까. 네. 아, 누구한테 물어볼 수도 없고 물어볼 수도 없고. 이게 아마 이게 중국산이라는 거죠. 애번 중국산만 욕 먹었네. 내 기술이 근데 지금은 이게 그러면요 저한테 이걸 좀 불러주세요. 도 제가 할 때 응. 이제 레 할 때 1, 3 응. 그럼 1, 3을 누르고 응. 미 1, 2 응. 그럼 눌러볼게요. 그래요. 아니 아까 됐는데. 아 이상하네. 그러니까 저거야. 예? 지금은 길게 하려도 안 되잖아. 예, 예. 길게 힘을 주다 보니까 한꺼번에 팍 이렇게 나가니까 길게 하려고. 그러니까 힘을 주지 말고 이렇게 연하게 쑥 맞아요. 나가야 되는 건데. 길게 하려고 힘을 몰아서 희생하니까. 그래서 나도 그랬었다니까 처음에. 근데 이게 잠깐 하다 보면 이제 이렇게 이걸 왜 못했어? 지금 힘 안 주고 그래, 짧게 하는 게 되는데 네. 그리고 오래 하려고 그냥 길게 또 안 안 돼요. 되니까. 아 이거 참말. 입술이 어떻게 맞춰지느냐 해서 이것도 심리적인 거야. 그러니까 요 심리적인 거야 이게. 그러니까 입술이 조율이 안 되는 데다 발음도 조율이 안 되는 데다가 욕심이 들어갖고 세게 오래 하려니까 그나마 나도 근데 안 나와. 근데 다시 욕심을 내려놓고 사람 또 나와. 나 이거 좋아하네 좋아. 처음 가서 학원에 가서 아이고 나 참 이거. 솔 불러라잖아요. 예. 솔 불러는데 1시간 동안 부르니까요. 예. 안 부러지잖아. 예, 안 되죠. 근데 그냥 악을 쓰고 그러니까 나중에 눈알이 빠지는 거. 그러더니 암사서 아니 학원에서도 시행착오를 해야지 아니까 내버려 두는 거죠. 한번 해보라고. 예? 아니 학원에서 다른 거 없어. 그냥 자기가 먼저 지금 부른 것처럼 이렇게 예. 이렇게 하고 그걸 부르라는데 1시간 그거야. 그 자기가 자기 입으로 그 소리가 나오도록 1시간 동안 하는 거잖아요. 그렇죠. 그러니까 이제 그러다가 이제 아이고야. 거기서 2시간 가는데 도미솔 그거 했어요. 그래도 했어요. 첫날 가서 응. 대단하시네요. 집에서 계속 했거든요. 했으니까 또. 학원에 가서 죽겠네, 저 연박 받을까봐 그거 해오려는 거 그래서 도미솔 그래서 열심히 연습해서 이렇게 가서 했어요. 이렇게 억지로 건 거지 그것도 부드럽게 안 나오고. 그러다가 나중에 혈압 올라오니까 이제 이거 저 문지법만 달라고 그래서 집에 와서 이제 느긋하게 이게 잘 돼요? 그거 이제 기본을 이제 배웠잖아요. 예. 그거 이제 이렇게 하고 누르니까 동요가 되더라고. 그래서 그걸 기준해서 계속 살려가는 거지. 뭐. 이야. 이게 이제 동요가 되고 도미솔? 아이 참말라. 레미 도 레미 파 13121 이게 연습될 게 솔 없어요. 라시는 122. 아.
그래요. 우리 옛날에요 밴드부 연습하는 거 보면 예. 이런 서로 그냥 소리를 뭐 그냥 돼지 먹다는 소리를 서로 지악기를 가지고 그렇게 해요. 그다가 이제 어디 됐잖아요. 그래서 못 빼요. 그럼 어떻게 됐잖아요. 그러면 이제 선생님이 와갖고 자 한다 이제 하면 빰빠라 빰빰 하면 이제 나와요 이게. 그렇죠. 그러니까 서로 돼지 먹다는 소리를 그냥 각자 하는 거야 이제. 그걸 해야지 이게 자기 소리가 나오는 거죠. 아니요. 이제 무조건 그러니까 연습해. 연습하다 보면 음인 이거 지금 소리 힘 하나도 안 들이고 그래서 말을 그랬으니까요. 그 희한하네. 욕심을 내면 안 나와요. 지금 버려야 나오는 거네 이것도. 아. 그러니까 이제 그거 이제 음만 터득하면 거든 노래 되는 건 금방 된다니까. 제가 정말 예, 노래 되는 건 솔직히- 금방 돼. 그러니까 솔직히 이거 제가 지금 그 소리로도 끊어지지 않게 계속 이번에 오래도록 하다 보면 핑계는- 요걸 눌러도 소리가 안 끊어져 이제. 핑계는 이제 계약을 해가지고 이제 공부 가르친다고 바빠서 못했다는 핑계 대고 예, 예. 다음 주부터는 제가 반드시 응. 최소 1시간은 연습하고 올게요. 1시간은. 연습하고 달리죠. 그다음에 그렇죠. 다음에는 동요 하나. 그러니까 이게 지금 연습을 안 하고 맨날 그 타령인 거예요. 이게 지금. 그렇지. 연습 안 하는 게 안 되는 거야. 1시간은 반드시 도미솔도를 하고 오겠습니다. 그래. 그러니까 이제 아이, 다음에는 저 뭐야 그 네. 무엇이 네. 그가 동요 하나. 이거를 보시는 분들도 뭐가 발전되는 모습이 있어야지 좀 야 나도 해보겠다 근데 저거 맨날 저 타령인데 야 저건 나도 안 되겠다 이럴 거 아니에요. 그렇죠? 그만큼 연습을 안 하면 그만큼 힘들어요. 연습 안 하면 이렇게 된다. 그렇죠. 네, 자 그러면 또 한 곡 해주세요. 아유 참말로 힘들어. 찬송가 바로 그거 하자 뭐. 한번 해주세요. 네. 성령이와 강림하사. 아유 힘드네. 좀 높여야 되나? 생각보다 힘드네. 또 한곡 또 어떤 거로 좀 나 같은 죄인 나 같은 죄인 하면 이제 또 좋죠, 그거 좋죠. 전부 여지 없으니까 아. 그지? 이것도 좋아요. 이것도 좋고. 그것도 하시고 두 개요. 힘들죠? 예. 혈압이 올라와요? 힘이 많이 들어가요.
이게 좀 부드럽게 불러도 되는데 아직 우리는 이게 기술이 아직 이거를 그러면 하기는 그래요. 오케스트라에서도 트럼펫은 처음부터 끝까지 안 불잖아요. 중요할 때만 막 불지. 이게 그렇게 하면 힘이 들어서 못하는 것 같아 이게. 근데 여자들 그 남자들이 보면 다 힘으로 부는 거 같고 네. 여자들이 보면 그냥 힘도 안 주고 잘 부르더라고요. 근데 사실은 지금 해보니까 이게 힘으로 하는 게 아닌데요? 힘으로 하는 게 아닌데 보니까 힘으로 하는 게 아니죠. 요거 요령으로 하는 요령으로. 네, 우리는 밀착이 덜 돼가지고 네. 밀착이 덜 돼갖고 밀착시키냐고 그러니까 밀착이 덜 됐으니까 힘으로 다 이제 밀어붙이는 거지. 네. 밀착만 되면은 네. 그 앞만 조금씩 주면 올라가는 그렇죠. 거지. 이게 여기 잘 밀착이 잘 돼. 그래서 하는 사람들 보면 아주 이렇게 여기 그냥 아주 그냥 불쌍하네요. 요 주둥이를 막 움직여요? 아주 그냥 여기 그냥 탁탁 들고. 바짝 붙인다고요? 이제 한 2년 더 하고 이제 조금 이제 다듬으면 조금 나아지겠어요. 근데 진짜 색소폰이나 이 트럼펫이나 이게 좀 타고나는 것도 있어야 되는 것 같아요. 악기도. 네? 그 연습 기타도 내가 어렸을 열몇 살부터 중학교 때부터 누나가 사준 산 기타 갖고 뚜까뚜까 했는데 연습을 안 하니까 소용이 없어요. 왜냐면 코드를 외워서 안 보고 쳐야 되는데 좀 하다가 안 하고 또 한참 처음부터 다시 하고 맨날 이러니까. 근데 저게 트럼펫이요. 네. 색소폰에 밀려가지고 네. 나도 이제 연습 시간이 좀 부족해요? 지난 일주일 있어도 아. 이거 이제 불러본 지가 한 번인가 딱 하다가 이제 힘들어서 안 그래. 이제 처음 부른 거예요. 색소폰에 비해서 트럼펫에 비해서 색소폰에 힘이 좀 덜 든다. 이게 덜 들죠. 이 앞이 부는 게 좀 덜해요? 예. 소리를 좀 살살 불어도 소리가 나요? 뭐가요? 색소폰은? 색소폰은 그렇죠. 얘는 이걸 오므려 가지고 이걸 쏴야 되니까 네, 이게 네. 더 이 압이 혈압이 오르는데 얘는 그냥 후 불면 되는 거예요? 그렇죠. 처음에는 이제 이것도 이제 처음에 그게 힘을 줬어요? 요거는 이제 힘을 줘서 이제 불려고 그러고 쏘아야 되는데 이거는 너무 바람이 많이 나가는 게 폐활량이 떨어져 가지고 옛날에 그 화덕에 불 피울 때가 왜 안 타면 입으로 불었잖아요. 그렇죠. 후 조금만 불면 그냥 그렇죠. 눈에서 별이 나고 막 어지럽고 그렇죠. 꽤 그런 식이에요. 근데 요령이 어떻게 해야 되는 거예요? 근데 처음에는 모르니까 그냥 맵게 불다 보니까 이거 트럼펫 똑같아. 이게 힘만 들고 소리는 안 나오고 네, 길게 소리 나오는데 길게 못 가고 길게 못 가는 거지. 나는 여기 바람을 잔뜩 씹어놓고 분당 그러는데 두 박자가 못 가는 것 같아. 하나 둘 하고 그만 돼. 근데 어떻게 해결했어요? 그렇게 이것도 그냥 뭐예요? 연습이야 보니까. 자꾸만 하면 어떻게 하다 보니까 터득이 돼요. 그러니까 이제 그 피를 약간 이제 입으로 오므려주는 거죠. 또 너무 오르면 끊어져요. 그래서 자꾸만 하다 보면 끝말에는 딱 끊어지는 게 그거 조정이 아직 안 돼서 그래. 그게 끊어지지 않으면서도 소리는 최대한 구멍을 줄여야 바람이 애껴서 들어가죠. 그러니까 그런 게 기술들이니까. 자꾸만 하다 보니까는 연습밖에 없다. 이제 한번 불어서 두 박자 가던 게 세 박자 가고 네 박자 가고 거기 이제 한 5박자 6박자 쭉 가는 거죠. 그렇게 되는 거예요. 연습밖에 없다. 연습밖에 못 제가 이제 다음 주에는 우리
시청자분들이 야 진짜 철판이다. 저렇게 연습하고 그래서 이제 저렇게 하자. 동요라도 하나 이제 네, 불러야 되는데 욕먹으니까. 자꾸만 이거 막 하니까. 그거만 계속하고 욕먹으니까 자면태가 반드시 1시간 최소한 이상 연습하고 있습니다. 근데 하나만 부르면 그럼 되죠. 그다음부터 그냥 막 올라가요. 알았습니다. 그냥 막 올라갑니다. 그 연습 부족인데 예, 그거까지가 최소한도- 힘들어요. 최소한 1시간 연습하고 오겠습니다. 감사합니다. 감사합니다. 아. 예.